জুম্মার খুতবা চলের, আর ক্যাশিয়ারে পরে ক্যাশ লইয়া মাত দরবার লাগি যার। অনে না, না। মনো রাখবা, আল্লাহর ওয়াস্তে নমাজটারে পুরা করউক্কা, মসজিদর তাজিম করউক্কা, জুম্মার খুতবারে মূল্যায়ন করউক্কা। জুম্মার খুতবা আপনার লাগি শুনা ওয়াজিব নি না ওয়াজিব নায়? আপনে ওয়াজিব ইটা শুনতা। আপনার জুম্মার নমাজো তিনটা কৌল আছে, এর মাঝে একটা কৌল অইলো চাইর রাকাত নমাজ আছিল জোহরর, এর মাঝে জোহরর টাইমে দুই রাকাত পড়া অয়, দুই রাকাত পড়া অয় না, ই দুই রাকাতর বদলা দুইটা খুতবা। এখন আপনে খুতবা থইয়া হিসাব কররা, আপনে হিসাব বাদে করবা, আপনে টেকা সমঝাইতা বাদে সমঝাউক্কা, টেকা নিতা বাদে নেউক্কা, জুম্মার নমাজরে আপনে ইজ্জত করউক্কা। আর মসজিদো আপনে আপনার ব্যক্তিগত গফ করউক্কা না, কুনু জাত গফ করার দরকার নাই। মসজিদর ভিতরে হামাইলে আল্লাহর ঘরো আমি হামাইছি, আল্লাহর ঘরো হামাইছইন, আপনার বেয়াদবি অইবো না আদব অইবো, ইখান খেয়াল থাকতো না নি? অউ অখান যার ভিতরে থাকে, এই অইলো মুত্তাকি। আর আমরা মনে করি যেন তসবি